ก็เป็นอีกแขนงหนึ่งครับที่ป้องกันตัว บอย หัวแดงกึกซื่อ บางนี่ลูกฝรั่งหลงหมดเนี่ย หมาจัดจ้า น้ำเงินกับปิดอย่างเดียวครับ หมอนี่ได้ใจ คือสิย้านทรงผมมันบ่ ย้านมันสางหลังคือขนเม่นนี่เนาะครับ ย้านมันแทงตาเอา ก็เลยบ่กล้าเข้าวงใน พยายามเกาะเกี่ยว ถืกก้านคอครับ โอ้ย ถืกก้านคอ บ่เป็นนะครับ ผมสิลุกว่าซั่นน่ะ ลุกบ่ไหว กรรมการนับสี่ นับห้า นับห้าแล้วก็นับหก นับเจ็ด นับแปด นับเก้า สู้บ่ไหวครับ บ่ไหว บ่ไหว นับฮอดเก้าบ่ได้ ฮอดแปด จันตอนเงานี่เป็นอันว่าต่อสู้ได้ แม่ ผมแดงมันสาใจอีหลีเด้หม่องนี่ ไล่ว่าลูกผู้ใดหน่อยนี่ ป้าเว้ย เยี่ยมอีหลีเลย ปัดจ้า สาใจ เบิ่งคู่นี้ครับ บัดนี้ เบิ่งดู มันสิเป็นจั่งใด เอาละครับ มวยตั้งจดๆจ้องๆแบบนี้ คนเบิ่งบ่ค่อยมักครับ มีแต่ขึ้นมาแล้วลุย ลุย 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 จั่งเป็นมวยแนวหน้าสั้นนำ แยบขวา แยบขวาบ่ แยบขวา เตะซ้ายนำร่อง เตะซ้ายถืกคางครับ ว้าย แบบนี้แหละครับ มันเผลอบ่ได้ เผลอบ่ได้ครับ นับไปฮอด 15 กะซ่างกับกรรมการบ่มีทางฟื้นครับ คันเตะแบบนี้หมดสิทธิ์ครับ โอกาสรอดยาก เตะเขาบ่นั่นละ เขากันการไว้เนี่ย เข้าพอดีเลยครับ เต็มหลังตีน หลังตีนเต็มๆข้างนี่มันไปบ่รอด จั่งใดก็ไปบ่รอดครับ คันรอดนี่ โอ้ย ส่งไปพุ่นละแนวหน้าพุ่นละครับ ไปหาฆ่าศัตรูพุ่นละเบิ่ง เฮ้ย เกาเข่าเลยหมอก็ได้ว่า หน้าแข้งผมนี่ ว่าซั่นว่า ที่จริงบ่แม่น หลังตีนเต็มๆเลยครับว่างั้น เอ้า ติดหมัดหลอยครับ ติดหมัดหลอย แบบนี้เป็นการหมัดหลอย เตือนให้ฮู้ว่าระวังให้ดีเด้อ หมัดเฮาหนักเด้อหมอ ว่าซั่นว่า มุมแดงบอก มุมน้ำเงินเอา กูบ่ย้านมึงดอก มึงเข้ามา ย้อนเข้ามาเลย มึงระวังให้ดี มึงอย่าเผลอ ว่าซั่นว่า กอด กอดไว้ กอดไว้ เอาขี้เถ้ามึงดม เสร็จเรียบร้อยกัน ยาว ยาวครับ มันไปบ่รอดอีหลี มัวแต่ให้เขาระวังหมัดเจ้าของ แต่เจ้าของบ่ระวังหมัดเขาครับ มันบ่ไหวเลยครับ กรรมการขอไม้อีกแล้ว บ่สมศักดิ์ศรี ว่าซั่นว่า มวยคู่นี้บ่มีการตัดสิน บ่สมศักดิ์ศรี แต่จริงๆมันติดอีหลีหรือติดอีเหล่นนี่บ่ฮู้ครับ แต่เทคนิคของนักมวยนี่มีหลายอีหลี แต่กรรมการนี่เขาเบิ่งออก ครับ คู่ต่อไป คู่บ่ดีอย่าไปเบิ่งมัน ครับ คู่ต่อไปครับ เบิ่ง ครับ พันธนูบุ้งซ้ำประกัดครับ ซัดกันไปเวียงกันมา ถีบออกมา โยนเข่า เกาะตี เวียงตี โอ้ย ผลสุดท้ายครับ ยกที่ห้าครับ แพ้ครับ แพ้ แพ้ เอ้า แม่นหยังอีกครับนั่นน่ะ ว้าย มันคือสั่นในบักอันนั้นแหม โอ้ย ขึ้นไปยุ่งกับเขาเฮ็ดหยัง สลับสากครับ สลับสาก ครับ มันก็เป็นเรื่องของนักมวยครับ เบิ่งดู นี่แหละครับ ตีขวาเข้าไปแล้ว เตะซ้ายเข้าไปแล้ว มันก็ทำท่าสิไปบ่ไหวคือกันเลยครับ แต่ว่าใจมันสู้แล้วครับเนาะ เบิ่ง ยู้ออกไป เตะถาก น้ำเงินเนี่ย รู้สึกสิไปบ่ไหวอีหลีครับ ตอนนั้นเป็นรอง เป็นรองหลายครับ รองไปรองมาก็ติดซ้ายเข้าก้านคอครับ ไปบ่รอด กรรมการบอกบ่ไหว เบิ่งนะครับ หมอเข้ามวยเป็นจั่งใดมื้อนี้เบิ่ง กาดตกๆ บ่เป็นท่าเนาะครับเนาะ จั่งซี้มันก็แพ้แล้ว คนมีชั้นเชิง เอ้อ เบิ่งไปมันก็เสียเงินถิ่มครับแนวนี้เนาะ มุมแดงบอกสาใจ จริงๆบ่แม่นดอกครับ มุมน้ำเงินมันโง่ เบิ่งอันนี้ครับนี่ เบิ่งมวยใหญ่ มวยใหญ่นี่ ถืกหน่อยๆก็เจ็บเด้อครับ เบิ่งให้ดีเด้อ นั่น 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 บอกแล้ว ถืกหน่อยๆมันก็เจ็บ หมัดซ้ายติดปลายหูดังก็ล้มลงไปนะครับ นับ เข้าไปมุมแม่ว่าซั่นว่า กรรมการบอกบ่นับเด้ว่าซั่นว่า ก็ให้โอกาสครับ ปั๊บ เตะเข้าไปทักทายซะก่อน ใหญ่นะครับ มวยมุมน้ำเงินนี่ใหญ่ ใหญ่กว่าแดง สูงกว่าแดง แต่น้ำหนักเท่ากัน ใหญ่บ่ถืกทหารครับ เบิ่งดู ถืกแต่หมัดครับ ใหญ่บ่ถืกทหาร ถืกแต่หมัดครับ เบิ่งน่ะ เด้งเสือกมันรับตีน เด้งออกมาอีกมันรับหมัด บัดนี้ก็นอนเลยแหละครับ มันสิไปไสได้ล่ะ ว้าย ใหญ่ๆนี่ล้มดี คันบ่มีความสามารถก็ใส่เปลงไปจั่งซี้ล่ะครับ เอาไปถิ่ม เนาะครับเนาะ เซียนมวยก็โห่ครับมื้อนั้น เบิ่งคู่นี้ครับ คู่นี้มวยขี่ก้างนะครับ มุมแดง บาย ลุมพินีว่าซั่นว่า นั่น นั่น มันยังมาสิลุ่มไหนล่ะเนี่ย ผมตั้งเขาเยาะเลยเว้ย ทรงผมแบบใหม่ แต่ว่าน้ำเงินนี่เอาจริงเอาจังครับ หมัดซ้าย ใส่เข้าไปขางดัง เตะส่วนขี้จะแห่พร้อมครับ ขนขี้จะแห่ตีดตีนออกมาแล้วครับมื้อนั้น นับแล้วกรรมการนับไปนับมา นับเท่าใดก็ซ่าง นับฮอด 50 ก็บ่ฟื้นดอกว่า ความแม่นก็ได้ว่าซั่นดอก บ่มีทางครับ เอ้ย จบเกมครับ นั่นเห็นบ่ เอ้ย ตาค้างอยู่ครับ ตาค้างตาเหลือก ฟันยางกะบ่ฮู้จักคาย เบิ่งคู่นี้ครับ มวยเตี้ยครับ มุมแดงมวยเตี้ย เป็นมวยดุ นั่น ทั้งเข่าทั้งศอกทั้งหมัด ตียากเพราะมวยหมัด มันคล้ายๆมวยวัดครับ ตี สอย สอย สอยอย่างเดียว สอย สอย น้ำเงินจักสิไปทางไหน ไปบ่ถืกครับ เมิดทาง เปิดตำราบ่ทันครับ เอายองเข้าไปสำคัญ สมผักครับ เอา ตาย โอ้ย มันสิเป็นจั่งใดล่ะครับ มวยบ่เป็นมวยนี่ระวังยากอีหลีเด้ครับ ตีแบบมวยวัดนี่ สาวอะไรสาวเอา จักสิตายบ่ตายบ่ฮู้ว่าตอนมื้อหน้า ฟาดไปฟาดมา ถืกก็เอา บ่ถืกก็เอา เอาแต่นั้นถืกฟุกๆ เข้าไปจังซี่ สองเทื่อซ้อน มันก็ก้นขี้ถังแอกกันล่ะครับ ไปบ่รอดคือกัน โอ้ย ถ้าเป็นตาเล่นโจรไว้มวยน้ำเงิน พ้อมวยแดงแบบต่อยแบบนี้เนาะ ตีแบบนี้มันก็ลำบากอยู่ เบิ่งครับ กางเกงแดงติดดาวพร้อม ติดตีนก่อนครับ กางเกงติดดาวแต่ว่าถืกตีนก่อน ขึ้นมาทักทาย ตีเข้าไปท้องน้อยครับ จับท้องน้อยกดแยงๆ ว่าตีกระจับ บ่แม่น บ่แม่นตีกระจับครับ เดี๋ยวขอเวลานอก ขอเวลานอก กรรมการบอกขอเวลานอก เข่าต่ำไปจักหน่อยครับ ถืกกระจับครับ ถืกกระจับ อันตรายเลยครับ อันนั้นเนี่ยเอาไว้ต่อสู้กับฝ่ายตรงข้ามอย่างเดียว คันต่อสู้กับเขาเนี่ยตายแบบนี้แหละครับ หน้าเขียวเลย เบิ่งคู่นี้ครับ ยอง ยองเข้าไป เกาะ โหน อึบ ตี โหน ตี มัวแต่โหนบ่ตีเขา เขาตีเอาก็ตายคือเก่าเด้อครับ นั่นเห็นบ่ จังหวะฉากออกมาครับ ตีนขวายกขึ้นไปใส่ปลายคาง เมี้ยนลงไปคือนางมณโฑนางแท่นนี่แหละครับ พับเพียบเรียบร้อย ส่ำฟังพระเทศน์ เบิ่งดู ป๊าบ นั่น เอ้ย มันจะไปเหลืออีหยังนั่น อย่าไปซ้ำสองหำเทื่อเดียวก็พอแล้ว กรรมการนับก็นับไป นับเล่นนับหัวไปจังซั่นล่ะ บ่มีทางฟื้นนะครับ นับได้แค่หก จำเป็นต้องแกะออก เพราะแนมเห็นละตาค้างครับ เบิ่งคู่นี้ครับ มวยหนุ่มกับมวยแก่ มวยแก่นี่มุมแดงครับ มวยหนุ่มนี่สีน้ำเงิน มันก็ยังว่าล่ะครับ ขี้ก้างครับ ขี้ก้าง งอเป็นกุ้งเผาเลยว่าซั่นว่า เฒ่าสมิงขาวเว้าแม่นอีหลีครับ เตะเจาะ การ์ดตก ป๊าบ นั่น มันเป็นจังซั่นล่ะ ซ้ายขวาสองหมัด ลงไปกองเลย ชั้นเชิงมันต่างกันครับ มวยใหม่สิมาสู้กับมวยเก่า มันต้องมีชั้นเชิง มีน้ำอดน้ำทน ฝึกซ้อมมาอย่างดี เบิ่งคู่นี้ครับ เก่าเก๋ากึกนำกันครับ ทั้งคู่เลย เกณฑ์สังเวียน ผู้ใดได้ก่อนเป็นว่าได้เปรียบครับ คู่นี้บ่มีได้เปรียบเสียเปรียบ มื้อนั้นขึ้นเวทีนี่เสมอๆ ครับ แต่ว่าพอยกสามไปแล้วนี่ รู้สึกว่าฝ่ายแดงสิขาอ่อนนะครับเนาะ ส่ออาการให้เห็น ส่วนปั๊บล้ม ส่วนปั๊บล้มไหนนะ มันบ่ไหวอีหลีนะครับ แต่ว่าถืกอีหยังเบิ่งให้ดีนะครับเด้อ อาจจะเป็นหัวฟาดคาง แต่บ่แม่นครับ หัวเข่าผมครับ ว่าซั่นว่า มันบอกใครบ่ได้เด้นะ หัวเข่าขวาครับ เอ้ย บ่ไหวครับ บ่ไหว บ่ไหว ผมบ่ไหวครับ ว่าซั่นว่า เบิ่งครับ ประสานเข่าครับ ตีเข่าเขา ตีเข่าเขาเสร็จปุ๊บ เขาก็กดลง จักแม่นกดไปจังใดบ่ครับ ขาส้น ขาส้น สงสัยขาบ่ดีมาแต่เก่าเนาะ แมตช์ที่แล้วอาจสิขาบ่ดีครับ จำเป็นต้องชนะครับ แบบนี้เขาเรียกว่าจำเป็นต้องชนะ เบิ่งคู่นี้ครับ บ่ทันได้หายอกหายใจเลยครับ โอ้ย หัวฟาดพื้นดังกึกครับ นับจังใดก็เอา หกแล้วเข้ามุมก่อน เข้ามุมเนี่ย เจ็ดเอาบ่ แปดเอาบ่ ฮะ เอา ชก เห็นบ่ครับ มันเป็นจังซี่ล่ะครับ อ้าว กรรมการจะบังไหมล่ะ ห้วย โอ้ย ย่างไปแน่ กล้องก็บ่เปลี่ยนทางเว้ย อ่ะ ยอง ยองเข้าไป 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 ว่างั้น ตีกูนับบ่ มึงตีกูนับบ่ ฮะ เอามา มา มึงแน่จริง มึงตีกูให้ตายโลด ว่าซั่นว่า บักน้ำเงินว่า กูบ่มีแนวเสียหายแล้ว มึงมา มา บักแดงมา ว่าซั่นว่า กูตีมึงอยู่ มึงเอากูให้ตายเลย ว่าซั่นว่า น้ำเงิน สู้ใจขาดครับหมอนี่ แต่ว่าผลสุดท้าย มันก็ไปบ่ไหวครับ เพราะว่าถืกนับมาเทื่อหนึ่งแล้ว แฮงสู้ แฮงมุด แฮง โอ้ย คนเฮามันสูนนะครับเนาะ บ่มีหยังสิเสียอีกแล้วแหม แพ้มันแพ้แบบนี้สมศักดิ์ศรีครับ ตาเหลือกตาค้างก็เลยครับ จำเป็นครับ เบิ่งคู่ต่อไปครับ คู่นี้ใส่เปไปถิ่มเฮ็ดส้มผักคือเก่า เอาไปเมี้ยน ว่าซั่นว่า โอ้ย เอาละครับ ความมันบ่เคยปราณีผู้ใด สิ่งที่ดี สิ่งที่มัน สิ่งที่พอใจ จากบริษัทดีเจวิชั่น ผู้นำ